བཀྲ་ཤིས་བདེ་ལེགས། 시청자་여러분, 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 추결입니다. 티베트의 정신적 지도자 달라이라마는 마음을 교육하기 위한 회의에 참석했습니다. 달라이라마는 미국 도시 시장들을 만났습니다. 대통령 펜파 츠링은 추억의 공간이라는 특별전을 개최했습니다. 티베트 중앙정부는 평화적 시위하는 중국인들과 연대를 표명했습니다. 망명 티베트 의회 의장은 핀란드 독립기념일 행사에 참석했습니다. 아프타브 푸어발 시장은 티베트 중앙정부 지도부를 면담했습니다. 일본 국회의원들이 중국 인권 감시를 위한 간부 회의를 구성했습니다. 일본 티베트 사무소 대표가 레이타쿠 대학에서 티베트 관련 강의를 진행했습니다. 달라이라마와 관련된 영화 티베트를 절대 잊지 않기를 호주에서 개봉했습니다. 12월5일 달라이라마는 시학습, 즉 사회적, 정서적, 윤리적 학습, 마음을 교육하기 위한 세계적인 이니셔티브에 관한 회의의 개막식에 참석했습니다. 달라이라마 재단과 에모리 대학의 명상과학 및 연민 기반 윤리센터가 공동으로 주최한 회의가 이틀 동안 다람살라에서 진행되었습니다. 이 회의는 Compassion Shift Initiative를 포함한 연민센터 프로그램의 진행 상황과 역량을 강조하고 시학습을 통해 글로벌 연민 문화를 발전시키는 방법을 공유했습니다. 티베트 불교 수도원들을 대상으로 실시한 획기적인 과학 프로그램인 에모리 티베트 과학 이니셔티브에 관한 하나의 세션도 선보였습니다. 토론자로는 에모리 대학 총장 그레고리 루이스 벤버스, 라비 비 벨람콘다 교무처장, 에모리 연민센터 전무이사 게시 롭상 텐진 니기가 있었습니다. And this initiative is one of the visions of His Holiness the Dalai Lama. The conference that we opened today with His Holiness presiding over was a great blessing, and His Holiness's presence and the instructions and his guidance for this movement, if you will, is a great source of strength and inspiration for all of us who are working on SEE Learning to bring His Holiness's vision for education into realization. Now, the SEE Learning was launched in 2019 by His Holiness the Dalai Lama in New Delhi, and in 3 years or so, the SEE Learning is now being implemented over 40 countries. It has reached over 6 million children, about 250,000 or so teachers, and it's one of the programs that we hope that it will be received and implemented worldwide. 이번 회의는 달라이라마 도서관 및 기록 보관소의 설립과 달라이라마의 노벨 평화상 수상 33주년이라는 두 가지 중요한 시간에 맞춰 개최되었습니다. You must develop the very basis of peace here, warm-heartedness, and share with more people. At about 7 to 8 billion human beings, we all come from mother. We all have the seed of compassion. So now, I feel, whether believe religion or not, in order to be happy family, Happy individual, happy community. Warm-heartedness is very important. 달라이라마는 지난주 광저우에서 여러 지도자들을 만나 교류했습니다. 12월 5일 달라이라마는 미국 일곱 개 도시의 현 전직 시장들을 만나 그들의 도시에서 연민을 넓히 홍보하기를 촉구했습니다. 12월 2일 달라이라마는 대통령 펜파 치링을 접견했습니다. 대통령은 지난 몇 달 동안 16대 가샥 행정부가 수행한 활동들을 보고했습니다. 달라이라마는 12월 4일 히마찰 프라데시 주지사 자이람 타쿠르를 만났습니다. 대통령 펜파 치링은 12월 9일 아침 이탈리아에 기반을 둔 RF 국제 온루스 재단이 조직한 추억의 공간이라는 제목의 특별 전시회 개막식에 참석했습니다. 그날 돌마 치링 대강 부의장도 특별 게스트로 참석했습니다. 티베트 중앙정부는 제로 코로나19 정책에 항의하고 중국과 동투르키스탄의 여러 도시와 대학에서 자유와 민주주의를 요구하는 중국 시민들과 연대를 표명하는 성명을 발표했습니다. 가샥은 티베트인의 생명을 위협한 코로나19 제로 정책에 대한 중국의 잘못 관리된을 비판하고 이전 성명을 되풀이하면서 베이징 지도부에 대중의 분노를 다루는 데 인도적 접근 방식을 시행할 것을 강력히 촉구했습니다. 망명 티베트 의회 부의장 돌마 치링 대강은 12월 1일 라티아 쿠쿠 건대 주 인도 핀란드 대사와 하이드 건디온 박사의 초청으로 뉴델리 핀란드 대사관에서 핀란드 공화국 독립 기념일 만찬에 참석했습니다. 부의장은 여러 국가의 고위 인사 및 외교관을 만나 티베트 망명의회 및 티베트 중앙정부를 소개했습니다. 12월 5일 미국 오하이오주 신시내티 시장인 아프라타브 갈마싱 부어바리가 티베트 중앙정부를 방문했습니다. 그는 티베트 중앙정부의 지도부를 만났고 가샥 사무국, 의회 사무국, 티베트 박물관, 티베트 중앙도서관, 사라 대학 및 베돈 학교를 방문했습니다. 뷰어발 시장은 티베트 망명의회 의장, 부의장, 상임위원회들, 대통령 펜파 치링이 이끄는 가샥 구성원을 만나고 교류했습니다. It's my first time in Dharamshala, so I'm really looking forward to reconnecting with my cultural roots and heritage. Looking forward to meeting as many Tibetans who are here as possible, talking with some students, meeting with some members of the government, and most importantly, learning how I can be an advocate back at home in the United States for our Tibetan heritage and culture. 아프타브 갈마싱 부로발 시장은 미국에서 저명한 공직을 맡은 최초이자 최고위 티베트계 미국인입니다. 티베트인, 위구르인, 남몽골인을 지지하는 초당파 일본 의원들을 12월 5일 중국 공산당의 인권 유린을 감시하기 위한 국회의원 전당대회를 구성했습니다. 이날은 일본 상원이 중국의 인권 침해와 종교 자유 침해를 규탄하는 결의안을 통과시킨 날이기도 합니다. 일본 티베트 사무소 아리아 재외결포 대표는 전당대회를 구성한 의원들과 중국의 인권 침해를 규탄하는 결의안을 통과시킨 상원 의원들에게 감사를 표했습니다. 후루야 케이지 의원, 사나에 다카이치 장관, 시몬무라 호쿠반, 사쿠라이 요시코 싱크탱크 이사는 국제사회의 지속적인 침묵에 어떻게 중국이 자국민과 점령지 사람들에게 잔학 행위를 저질렀는지에 대해 말했습니다. 의원 전당대회는 후루카야 케이지 의원과 자민당의 미치바야시 히로미를 각각 의장과 비서실장으로 선출했습니다. 일본 국가기초연구소의 사쿠라이 요시코가 고문으로 임명됐습니다. 이번에 초청된 특별 연사 중에는 전 대통령 롭상 생게 박사, 세계 위구르 회의, 시즈오카 대학 및 남몽골 회의의 대표들이 있었습니다. 일본 티베트 사무소 대표 알야 체왱 겔포 박사는 12월 6일 레이타쿠 대학의 초청으로 레이타쿠 대학교 국제 학생들을 대상으로 티베트에 관한 강의를 진행했습니다. 알야 대표는 전쟁 중인 몽골, 중국, 만주, 네팔 사이의 평화와 조화를 유지한 티베트의 역사적, 종교적 중요성, 티베트와 주변 국가에서 달라이라마의 역할, 티베트 망명 디아스포라 및 사회적, 정서적, 윤리적 학습을 간략하게 소개했습니다. 호주 전역의 극장에서 장폴 마르티니스가 제작한 영화 티베트를 절대 잊지 않기를 상영하고 있습니다. 캔버라 티베트 사무소는 이 영화를 1959년 중국이 점령한 티베트에서 탈출한 달라이라마의 이야기를 그린 감동적인 장편 영화라고 평가했습니다. 이 영화는 시드니, 멜버른, 브리즈번, 애들레이드 전역에서上映되어 전 세계 관객과 사랑과 연민의 중요성을 조명합니다. 캔버라 티베트 사무소 대표 겔마 생게, 티베트의 오랜 동지이자 지지자인 빌 크루스, 호주 티베트 위원회의 집행위원 조 베드포드 박사, 호주 뉴사우스웨일즈의 주 티베트 커뮤니티 사무총장 믹말 츠링이 시드니에서 열린 이사회에서 특별 게스트로 초대되었습니다. 티베트 문화 보존을 지원하기 위한 선의를 표시로 영화 배급사인 키스멧 무비스는 캔버라의 티베트 사무소 산하 비영리 자선단체 티베트 문화센터를 영화 티켓과 연결하여 관객들이 영화 예매 시 자발적인 기부를 할 수 있는 기회도 마련했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.